الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستهديه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهد الله فهو المهتد، ومن يضلل فلن تجد له وليا مرشدا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب يسر ولا تعسر وتمم بالخير. އަދި ރަމަޟާން މަހުގެ ދުވަސްތަކާ ރޭތައް އިޙްޔާކޮށް ދިރުވުމުގެ މި ސިލްސިލާ ދަރުސްތަކުގެ ތެރެއިން މިއަދު މަސްޖިދުއް ސުލްޠާން މުޙައްމަދު ތަކުރުފާނުލް އަޢުޡަމްގަ މި ކުރިއަށް ގެންދެވޭ ޢަޞްރު ދަރުހަށް އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް މަރުޙަބާ ދަންނަވަން. އަދި އިސްލާމް ދީނުގެ ރިވެތި ސަލާމުން ސަލާމް ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ރަމަޟާން މަހުގެ ރޭތަކާ ދުވަސްތައް، ދުވަހަކަށްފަހު ދުވަހެއް، ރެޔަކަށްފަހު ރެޔެއް އަޅުގަނޑުމެންނާ ބައްދަލުވެ ވަކިވަމުން މިދަނީ. އަޅުގަނޑުމެންގެ ޙަޔާތުގަ ދުވަހަކަށްފަހު ދުވަހެއް، ރެޔަކަށްފަހު ރެޔެއް ފާއިތުވަމުން މިދަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެ ދުވަހެއްގަ ކުޅަ ހެޔޮ ކަމެއް، އެ ދުވަހެއްގަ ކުޅަ ނުބައި ކަމެއް، އެ ރެޔެއްގަ ކުޅަ ހެޔޮ ކަމެއް، އެ ރެޔެއްގަ ކުޅަ ނުބައި ކަމެއް، އިންސާނާގެ ޢަމަލުތަކުގެ ފޮތްތަކުގަ ލިޔުއްވާ. ﷲ ވަޙީ ކުރައްވަނީ، "ما يلفظ من قول إلا لديه رقيب عتيد." ރަޤީބާ ޢަތީދު، މި ދެ މަލާއިކަތް ބޭކަލުން އެ އިންސާނުން ކުރާ ހުރިހާ ކަމެއް ލިޔުއްވައި. އެހެން އާޔަތެއްގަ ﷲ ވަޙީ ކުރައްވަނީ، "يعلمون ما تفعلون." ތިޔަބައިމީހުން ކުރާ ހުރިހާ ކަމެއް އެބޭކަލުން ދެނެވަޑައިގަންނަވައޭ. ދެނެވަޑައިގަންނަވައޭ. ވަރަށް ފުރިހަމަ ގޮތުގަ ދެނެވަޑައިގަންނަވައޭ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުން ޢަމަލު ކުރުމަށްޓަކާ މި ދުނިޔެ، ހެޔޮ ޢަމަލު ކުރުމަށްޓަކާ ދުނިޔެއަށް އިންސާނާ ފޮނުއްވުމުގެ މަތިވެރި މަޤްޞަދުތަކުގެ ތެރޭގަ ހިމެނޭ އެންމެ މަތިވެރި މަޤްޞަދަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރުން، އިޚްލާޞްތެރިކަމާއެކީގަ އަޅުކަން ކުރުން. ހެޔޮ ޢަމަލުތައް ކުރުން. ހެޔޮ ޢަމަލުތައް ކުރުމާ ވިދިގެން، އެ ހެޔޮ ޢަމަލުތަކަކީ އެންމެ ހެޔޮ ޢަމަލުތަކަކީ ކޮބައިތޯ؟ އަޅުގަނޑުމެންނަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުނގަންނަވައިދެއްވި. އެކި އެކި މަޙައްލުތަކުގަ އެ ސުވާލު ކުރެވޭ މީހާގެ ނިސްބަތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ޢަމަލުތައް ބަޔާންކޮށްދެއްވި. އެއް މަޙައްލެއްގަ ވަނީ އެންމެ ހެޔޮ ޢަމަލަކީ އެ ނަމާދު އޭގެ ވަގުތުގަ އަދާކުރުން. ދެން މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމޭ، ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ ޖިހާދު ކުރުމޭ. އެހެން މަޙައްލެއްގަ ވަނީ އެންމެ ހެޔޮ ޢަމަލަކީ މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމޭ، ނަމާދު ޤާއިމް ކުރުމޭ، ދެން ޖިހާދު ކުރުމޭ. هلم جرا. ހަމަ އެއާ ވިދިގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ހެޔޮ ޢަމަލުތައް އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާ ހަމައެކަނި ނިންމަވާލެއްވީކީއެއް ނޫން އެކަލޭގެފާނުގެ ރިސާލަތެއް. ނުބައި ޢަމަލުތަކީ ކޮބައިކަން ވެސް، ނުބައި ޢަމަލުތަކުގެ ކެޓެގަރީތަކަކީ ކޮބައިކަން ވެސް އަޅުގަނޑުމެން މި އުންމަތަށް އުނގަންނަވައިދެއްވި. އޭގެ ތެރޭގަ ބޮޑެތި ފާފަތަކާ، އެ ބޮޑެތި ފާފަތަކުގެ ތެރޭގަ އަދި ހިމެނޭ އެއަށްވުރެ ބޮޑު އެ ފާފަތަކަކުން އެމީހަކު ހިތާ ސިކުނޑިއާ ބުއްދީގެ ޒަރީޢާއިން ވިސްނާ ފިކުރުކުރުމަށްފަހުގަ ތައުބާ ނުވެއްޖެ ނަމަ، އެމީހަކު ގެއްލި ހަލާކުވެދާ ބޮޑު ފާފަތަކެއް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެން މި އުންމަތަށް ބަޔާންކޮށްދެއްވި. އޭގެ ތެރޭގަ ބައެއް ފާފަތަކަކީ ވަރަށް ފަސޭހައިން މީހަކަށް ކޮށްލެވި، އޭނަ ހަލާކުގެ ތެރެއަށް އެއްލާލެވިދާނެ ޢަމަލުތަކެއް އެއީ. އަބޫ ހުރައިރާ ރަޟިޔައްލާހު ޢަންހުގެ ކިބައިން ރިވާވެގެންވާ ޙަދީޘް ބަސްފުޅެއްގެ މާނައިގަ ވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއްދުވަހެއްގަ ޙަދީޘް ކުރެއްވިއޭ، ތިޔަބައިމީހުން ހަލާކުވެދަނިވި ހަތް ފާފައިން ދުރުވާށޭ. ހަލާކުވެ ދަނިވި ހަތް ފާފައިން ދުރުވެދާށޭ ތިޔަބައިމީހުން. އޭގެ ތެރޭގަ އެބޭކަލުން ދެން ދެންނެވި ކޮބާތޯއޭ ﷲގެ ނަބިއްޔާއޭ ހަލާކުވެދާ ހަތް ފާފަޔަކީ؟ އެ ފާފައެއް އެމީހަކު ކުރީމަ އެމީހަކު ހަލާކުވެގެން ހިނގާދާނެ ހަތް ފާފަޔަކީ ކޮބާހެއްޔޭ؟ ޙަދީޘް ކުރައްވަނީ، އެންމެ ފުރަތަމަ ކަމަކަށް އެއީ ﷲއަށް ޝަރީކް ކުރުން. ﷲއަށް ޝަރީކް ކުރުމެއް، ސިޙުރު ހެދުމެއް، އަދި ޙައްޤު ގޮތުގަ ނޫނީ ﷲ ޙަރާމް ކުރައްވާފަވާ ނަފްސެއް ޤަތުލު ކުރުމެއް، ރިބާ ކެއުމެއް، ޔަތީމުންގެ މުދާ ކެއުމެއް، ހަނގުރާމައިގެ މައިދާނުގަ ފުރަގަސްދީ ދުވެ ފިލާ ދިއުމެއް، އަދި މުއުމިނު ޣާފިލު އަންހެނުންނަށް ޤަޒުފް ކުރުމެއް. ބޮޑެތި ފާފަތައް އެކަލޭގެފާނު ބަޔާންކޮށްދެއްވި. ޢިލްމުވެރިން ވިދާޅުވަނީ ބޮޑެތި ފާފަތަކުގެ ތެރޭގަ ގާތްގަނޑަކަށް 70 އެތައް ފާފައެއް ހިމެނިގެންދޭ. އެ ބޮޑެތި ފާފަތައް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވިއިރުވެސް މި ހަތް ފާފަ އޭގެ ތެރޭގަ ހިމެނޭ އެންމެ ފުރަތަމަ ފާފަތަކުގެ ގޮތުގަ، އެންމެ ފުރަތަމަ ކޮޅުގެ ފާފަތަކުގެ ގޮތުގަ. އެހެންވީމަ އެބައި އަޅުގަނޑު ތަކުރާރު ކުރާކަށް ނެތި. އެންމެ ފުރަތަމަ އަޅުގަނޑު ބަލާލަންވީ، ﷲއަށް ޝަރީކް ކުރުން މި ފާފަ ބޮޑުވެދަނީ ކިހިނެއްތޯ؟ ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނެތުމުގެ ތެރެއިން މި ކާއިނާތު ހައްދަވާ، މި ކާއިނާތުގަވާ ހުރިހާ ތަކެއްޗަކީ އެކަލާނގެ މަޚްލޫޤުންތައް ކަމުގަ ލެއްވުމަށް ފަހުގަ، އެ ކާއިނާތުގެ މަޚްލޫޤުންގެ ތެރެއިން އިންސާނުން މާތްކުރައްވާ، މަތިވެރިކުރައްވާ، ބުއްދި އެ އިންސާނާއަށް ދެއްވުމަށް ފަހުގަ، ދެން ﷲ ވޮޑިގެންވާ ކަމުގެ ހެކިތައް އޭނައަށް ދެއްކެވުމަށް ފަހުގަ، އެކަލާނގެއީ އެއްކައުވަންތަ އިލާހު ކަމަށް އެ އިންސާނާ ލައްވާ އިޤްރާރުވުމަށް ފަހުގަ އޭނަ ދުނިޔެއަށް ފޮނުވި. ألست بربكم قالوا بلى شهدنا. ފަހެ ތިބާމީހުންގެ ވެރި ރައްބަކީ ތިމަން ﷲ ނޫން ހެއްޔޭ؟ އެހިނދު އެ ހުރިހާ އެންމެން ހެކިވިޔޭ. އާދޭހޭ، އިބަ ﷲއަކީ އެއްކައުވަންތަ އިލާހެއް. އެއަށް ފަހުގަ އިންސާނާ ދުނިޔެއަށް ފޮނުވުމަށް ފަހުގަ، ﷲގެ ޙަޟްރަތުގަ މި ކައުނު މެއްސެއްގެ ފިޔަގަނޑަށްވުރެވެސް އާދައިގެ ތަނެއް، މި ކައުނުގަވާ، މި އާދައިގެ ތަނެއްގަވާ މަޚްލޫޤުންނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަކޮށް އެއްސަފަކަށް ގެނެސް އަޅުކަން ކުރަން ގޮވާލުމުގެ އަދި އަޅުކަން ކުރުމުގެ އެއްވެސް ހައިސިއްޔަތެއް އެއްވެސް މަޚްލޫޤަކަށް ނޯންނާނެ. އެއީ ޠަބީޢީ ބުއްދިން ވިސްނާލިޔަސް އަޅުގަނޑުމެންނަށް ވަރަށް އާދައިގެ ގޮތެއްގަ އެނގޭ ކަމެއް އެއީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން ފަރާތަކަށް އަޅުކަން ކުރުމާ، އެހެން ފަރާތަކަށް އަޅުކަން ކުރަން ގޮވާލުން. އެއީ ނުދިންނަވާނެ ފާފައެއް، އެއީ މުރުތައްދުވާ ފާފަ، އެއީ މިއްލަތުން ބޭރުވާ ފާފަ، އެއީ ހުރިހާ ހެޔޮ ޢަމަލުތަކެއް ނުބައިވެގެންދާ ފާފައެއް. لئن أشركت ليحبطن عملك. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުޚާޠަބު ކުރައްވައި، لئن أشركت، ކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޝަރީކު ކުރި ނަމަވެސް، ليحبطن عملك، ކަލޭގެފާނުގެ އިސްވެދިޔަ ހުރިހާ ހެޔޮކަމެއް އެއީ ގޯސް ޢަމަލުތަކެއް ގޮތުގަ ލެއްވީމު. ولتكونن من الخاسرين، އަދި ކަލޭގެފާނު ވާހުށީ ނާކާމިޔާބުވި މީހުންގެ ތެރެއިން. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވަނީ، އަމުރު ކުރައްވަނީ ހަމައެކަނި އެކަލާނގެއަށް އަޅުކަން ކުރުމަށް އެކަނި. މި ޝަރީކު ކުރުމުގަ ޢިލްމުވެރިން ބޮޑު ޝިރުކާ ކުޑަ ޝިރުކު މިހެން ތަފާތު ކުރައްވާ. ބޮޑު ޝިރުކުގެ ވާހަކަޔަކީ އެއީ އަޅުގަނޑުމެންނަށް އެކަން ކުރީމަ އަޅުގަނޑުމެންނަށް ހަމަ އެނގޭނެ، އަޅުގަނޑުމެންގެ އިންޓެންޝަން ކުރިއަށް ނެރެގެން އަޅުގަނޑުމެން ކުރާ ކަންކަން އެއީ. ﷲ ފިޔަވާ އެހެން ފަރާތަކަށް ހަމަ ގަސްތުގަ ހުރެފަ އަޅުކަން ކޮށްލުން. އަދި އެހެން މީހަކު ލައްވާ ﷲއަށް އަޅުކަން ކުރަން ގޮވާލުން. މިކަހަލަ މިކަހަލަ ކަންތައް. ދެން ހުންނާނެ ކުދި ޝިރުކު. ކުދި ޝިރުކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މާ ބިރުފުޅު ގަނޭ ބޮޑު ޝިރުކަށްވުރެ. އެއީ އެ ޝިރުކު ކުރާ މީހާ، ކުޑަ ޝިރުކު ކުރާ މީހާގެ އަމިއްލަ ނަފްސަކަށް ވެސް ގިނަ ފަހަރު ނޭނގޭނެ ތިމަންނަޔަށް މި ކުރެވެނީ ﷲ އަށް ޝަރީކު ކަމެއް. ﷲ އަށް އަޅުގަނޑުމެން އަޅުކަން ކުރަން ވާނީ އިޚްލާޞްތެރިކަމާ ތެދު ނިޔަތުގަ. އެހެން ނޫނީ އެ ޢަމަލެއް ގަބޫލެއް ނުކުރެވޭނެ. އޭގެ އިދިކޮޅު މިއަންނަނީ ކުޑަ ޝިރުކުގަ. އެއީ ދެއްކުންތެރިކަން. އޭނަ ކުރާ ހެޔޮ ޢަމަލުތަކުގަ ދެއްކުންތެރިކަން ލުން. فويل للمصلين، ނަމާދު ކުރާ މީހުންނަށް ގެއްލުމާ ހަލާކު ހުއްޓޭ. الذين هم عن صلاتهم ساهون، އެބައިމީހުންނަކީ އެބައިމީހުންގެ ނަމާދު ކަންނެތް މީހުންނޭ. الذين هم يراءون، އެބައިމީހުންނަކީ އެބައިމީހުން ނަމާދު ކުރާއިރު ކަންދައްކަން ނަމާދު ކުރާ މީހުން. ކަންދައްކަން ނަމާދު ކުރާ މީހުން. އެއީ ނަމާދަކީ އެންމެ މާތް އަޅުކަން. ދެން ތިބޭފުޅުން ވިސްނާލައްވާ، ދެން ބާކީ ހުރި އަޅުކަންތަކުގަ ދެއްކުންތެރިކަން އޮވެއްޖިޔާމު އޭގެ މާނަޔަކީ، އޭގެ މުޤާބިލަކީ އިޚްލާޞްތެރިކަން އެމީހެއްގެ ނެތުން. ﷲ ވަޙީ ކުރައްވަނީ، وما أمروا إلا ليعبدوا الله مخلصين. އެބައިމީހުންނަށް އަމުރު ކުރެވިގެން ނުވެޔޭ، ﷲ އަށް އަޅުކަން ކުރުމުގަ އިޚްލާޞްތެރި ހިތަކާގެން މެނުވީ. އިޚްލާޞްތެރި ހިތެއްގެ އިދިކޮޅަކީ ދެއްކުންތެރިކަން. އެޔަކު ނުހުންނާނެ އިޚްލާޞްތެރިކަމެއް. އޭގަ އޭނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޓަކާ މިކުރާ ކަންކަމުގެ އިތުރުން ކޮންމެވެސް އެހެން މަޚްލޫޤެއް ހަމަ އެ ސަފަށް އޭނަ ގެނެސް އެ އަޅުކަމެއް އޭނަ އެ ކުރަނީ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެން ދެއްކުންތެރިކަން، ޢަމަލުތަކުގަ އަޅުގަނޑުމެން ކުރާ އަޅުކަންތަކުގަ ދެއްކުންތެރިކަން އަޅުގަނޑުމެންގެ ކިބައިގަ ނުލެއްވުން. އާމީން. ދެން އޮތީ އެންމެ ބޮޑު ހަތް ފާފައިގެ ތެރޭގަ ހިމެނޭ އަނެއް ކަމަކީ ސިހުރު ހެދުން. ސިހުރު ހާހޫރައިގެ ވާހަކަޔަކީ އަޅުގަނޑުމެން މި ދިވެހި މުޖުތަމަޢުގަ ވެސް އަދި ކިއެއްތޯ އިސްލާމީ މި އުއްމަތުގަ ވެސް ހަމަ އޮތް ވަރަށް ބޮޑު ވަބާއެއް އެއީ. ސިހުރު ހާހޫރައިގެ ވާހަކަޔަކީ މި. އެ އަޅާގެ އަގީދާޔާ އެ އަޅާގެ ވެރި ރައްބާ ދެމެދުގަ ފާޑަކަށް ރޫޙާނީ ގޮތުން ކުޅެލާ ކުޅެލުމެއް، މަކަރު ހަދާ މަކަރު ހެދުން ގަނޑަކަށް މި ކިޔަނީ ސިހުރު ހެދުން. ސިހުރުގެ ތަންކޮޅެއް މީހާ ތަންކޮޅެއް ދުލުގަ މޮޅު، ކުޅަދާނަކަން ލިބިގެންވާ ދުލެއް ލިބިއްޖެ މީހަކު ވެއްޖިޔާމުން ޢަރަބި ބަހުގެ މިސާލުގަ އޮވޭ ސިހުރެއް ފަދަ ދުލެކޭ އޭނަގެ އޮތީ. އެއީ އިހުނަށްވުރެ އާދައިގެ މި އިންސާނުންނަށްވުރެ މޮޅަށް ކަންކަން ބަސްމަގު ހުންނަ މީހުންނަށް ބުނެއުޅޭ މިސާލު ބަހެއް އެއީ. އެއެއް ނުވަންނާނެ މީގެ މާނައިގެ ތެރެއަކަށް. މީގެ މި ވާގޮތަކީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ އުއްމަތަށް އުނގަންނަވައިދެއްވީ، ހުރިހާ ޢަމަލުތަކެއްގަ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ވަކީލް ކުރަން. ޢަމަލުތަކުގެ ސަބަބުތަކުގަ ހިފުމަށްފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެކަމެއް މަތިކުރަން. ومن يتوكل على الله فهو حسبه. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ވަކީލްކޮށްފި މީހާގެ ކަންކަން އެކަލާނގެ ނިންމަވައޭ. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން މި އެދެނީ ޖިންނި ޝައިޠާނުންނަށް، މާރިދުންނަށް، ފުރޭތައިންނަށް، ތާކުންތާކު ނުޖެހޭ މަޚްލޫޤުންނަށް އަޅުގަނޑުމެން މި އިޢުތިމާދު ވަނީ ކަންކަމުގަ ގޮތް ނިންމަވަން. އެހެންވީމަ، އަޅުގަނޑުމެން އޭގެ ތެރެއިން ގެއްލި ހަލާކުވެގެން މިދަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ފޮތުގަ ވަޙީ ކުރައްވަނީ، وما كفر سليمان ولكن الشياطين كفروا يعلمون الناس السحر. ސުލައިމާންގެފާނު ކާފަރުވެވަޑައެއް ނުގަންނަވައޭ، އެހެނެއްކަމަކު އެ ޝައިޠާނުން ކާފަރުވީއޭ. އެއުރެން މީސްތަކުންނަށް ސިޙުރު އުނގަންނައިދިނުމުންނޭ. އަދި ސިޙުރު މި ކަމަކީ އަޅުގަނޑުމެން ދިވެހި މުޖްތަމަޢުގަ ވެސް ވަރަށް ބޮޑަށް ވަކި ހިއްޕާލާފަ އޮތް ކަމެކޭ ދަންނަވާކަށް އަޅުގަނޑު ބޭނުމެއް ނޫން. އެކަމަކު ކޮންމެވެސް ވަރަކަށް އަޅުގަނޑުމެންގެ ތެރޭގަ ކޮށްއުޅޭ ބަޔަކު މީހުންނަށް އެއިން ދުރަށް ނުދެވޭ ކަންކަން މީގަ އެކުލެވިގެންވާ ކަމެއް ސިޙުރަކީ މި. އަޅުގަނޑުމެން ހަމަ ވަރަށް ކުޑަކުޑަ ކަމެއް ވިޔަސް އެ ކަމެއް ރޫޙާނިއްޔަތާ ގުޅުވާލެވޭތަން އެބައާދޭ. ﷲ ފިޔަވާ އެހެން ދިމާލަކަށް އެމީހާގެ ޢަޤީދާ އެބަ ކަސިޔާރުވެގެންދޭ. މި ސިހުރުގެ ނުބައިކަމުން، ސިހުރުން އިންސާނާ ކާފަރުވެދާނެ ފަދަ ޢަމަލެއްކަމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ، من أتى عرافا، މީހަކު ރަމަލު ޖަހާ މީހެއް ކައިރިއަށް ގޮސް، أو كاهنا، ނުވަތަ ކާހިނެއް ކައިރިއަށް ގޮސް، އޭނަ ދައްކާ ވާހަކަ ގަބޫލުކޮށްފި މީހަކު މުޙައްމަދުގެފާނުގެ މައްޗަށް ބާވާލެއްވި ތަކެއްޗަށް ކާފަރުވެއްޖެ. މުޙައްމަދުގެފާނުގެ މައްޗަށް ބާވާލެއްވި ކޯއްޗެއްތޯ؟ ކީރިތި ޤުރުއާން. ކީރިތި ޤުރުއާނަށް ކާފަރުވެއްޖެޔޭ، ރަމަލު ޖަހާ މީހާޔާ، ފާލު ބަލާ މީހާޔާ، ކާހިނެއް ކައިރިއަށް ގޮސް އޭނަ ދައްކާ ވާހަކަ ގަބޫލުކޮށްފި މީހާ. އެހެންވީމަ، މީހާ ގެއްލި ހަލާކުވެދާ ހަތް ފާފައިގެ ތެރެއިން ދެވަނަ ފާފައެއް. އަޅުގަނޑުމެން މިހެން ވާހަކަ ދައްކާލާއިރު، އަޅުގަނޑުމެންނަށް ވަރަށް ފަސޭހައިން ކޮށްލެވިދާނެ ކަމެއް، ކޮށްލެވިދާނެ ކަންކަމުގެ ވާހަކަ މި ހުންނަނީ. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވަނީ އަނެއް ފާފައިގަ ޙައްޤު ގޮތުގަ ﷲ ނޫން، ޙައްޤު ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވާފަވާ ނަފްސެއް ޤަތުލުކޮށްލުން. ނަފްސެއް ޤަތުލުކޮށްލުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވާފަވޭ އިންސާނާގެ ނަފްސުގެ ލޭގެ ޙުރުމަތް. ޢަރަފާތް ދުވަސް ފަދައިން، ޢަރަފާތުގެ މައިދާން ފަދައިން، ގެފުޅު ފަދައިން، މައްކާ ފަދައިން، އިންސާނާގެ ލޭ ވަނީ ޙަރާމް ކުރެވި ޙުރުމަތްތެރިވެގެން ވަނީ. އިންސާނާގެ ލޭ، އޭގެ ނެތް މުސްލިމެއް ކާފަރެއް. އެމީހަކަށް ޙައްޤު ކަން އަރާފަ ނެތް އެއްވެސް ނަފްސެއް އެމީހަކު މަރާލުމަކީ، ގަސްތުގަ މަރާލުމަކީ، އެމީހަކު ގެއްލި ހަލާކުވެގެންދާ ހަތް ފާފައިގެ ތެރޭގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވަނީ. މީސްތަކުންނަށް އަނިޔާވެރިވެގެން ނުވާނެ އަޅުގަނޑުމެން އެކަކުވެސް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ޒާތުފުޅުގެ މައްޗަށް އަނިޔާވެރިކަން ޙަރާމް ކުރެއްވި. އަދި އެންމެހާ މަޚްލޫޤުންގެ މައްޗަށް، އެކަލާނގެ އެންމެހާ އަޅުތަކުންގެ މައްޗަށް އެ އަނިޔާވެރިކަން ޢާއްމުވެގެންވާ ގޮތުގަ ޙަރާމް ކުރެއްވި. އަދި ނަފްސުތަކުގެ ތެރެއިން، ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، އަދި ނަފްސުތަކުގެ ތެރެއިން މޫމިނު ނަފްސެއް، ﷲ އަށް އީމާންވެގެންވާ މީހެއް ޙައްޤަކާ ނުލާ މަރާލުން، އެނޫން އެހެން ކޮންމެ ނަފްސެއް މަރާލުމަށްވުރެވެސް ނުބައިކަން ބޮޑު. އަޅުގަނޑު މިދަންނަވަނީ މޫމިން ނަފްސަށްވުރެ ދެން ތިބި ނަފްސުތަކުގެ އަގު ދަށީކީއެއް ނޫން. އެހެނެއް ނޫން މިދަންނަވަނީ. ﷲ އެކަލާނގެ ފޮތުގަ ވަޙީ ކުރައްވާފަ ވަނީ، މޫމިނު ނަފްސެއް މަރާލައިފި މީހެއްގެ ޖަޒާއަކީ ނަރަކައިގަ ތާ އަބަދު އެމީހަކު ވުމޭ. ތާ އަބަދު އެމީހަކު ނަރަކައިގަ އޮތުމޭ. އެއީ، އެމީހާގެ އިންސާނީ ވަންތަކަމުގެ ލޭގެ ޙުރުމަތާ، އެމީހާ އީމާން ވެއްޖެ ކަމުގެ، އީމާންވެގެންވާ މީހެއްގެ ޙުރުމަތުގެ އަގު އެއީ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ކޮށްލެވޭ ވަރަށް ކުޑަކުޑަ ކަމަކުން މީހަކު ފަހަރެއްގަ ހަމަ މަރުވެސް ވެދާނެ އަޅުގަނޑުމެން އަތުން. އެހެންވީމަ، އަޅުގަނޑުމެން އަބަދުވެސް ދުޢާ ކުރަން ވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ދަންނަވަން ވާނެ، އަޅުގަނޑުމެންގެ ޢަމަލްތައް ރަނގަޅު ކުރައްވާތޯ، އަޅުގަނޑުމެންގެ އަތުން ފައިން ގޯހެއް ހެދުން އެއީ އަޅުގަނޑުމެން ކިބައިގަ ނެތް ސިފައެއް ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އަބަދުވެސް އަޅުގަނޑުމެން ދުޢާ ދަންނަވަން ވާނެ. އެހެން ނޫނީ ފަހަރެއްގަ ހަމަ ނޭނގިވެސް ކަމެއް ކުރެވިދާނެ މީހާއެއް. ދެން މިއޮތީ ރިބާ ކެއުމުގެ ވާހަކަ. ރިބާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރިބާ ޙަރާމް ކުރެއްވި. އެކަން އަޅުގަނޑުމެން އެންމެންނަށްވެސް އެނގޭ. وأحل الله البيع وحرم الربا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވިޔަފާރި ކުރުން ހުއްދަ ކުރެއްވިއޭ. އަދި ރިބާ ކެއުން ޙަރާމް ކުރެއްވިއޭ. ކޮބާތޯ ރިބާއަކީ، ކޮބާތޯ ވިޔަފާރިއަކީ؟ އަދި ރިބާއަކީ އެމީހަކު މީހެއްގެ އަތުން ނަގާ އެއްޗެއްގެ މިންވަރެއް އެމީހާއަށް އަނބުރާ ދޭއިރުގަ އެޔަށް އިތުރުކޮށްލާފަ ދޭށޭ ބުނާ ބުނުން. ނޫން، އިތުރުކޮށްލަން އެމީހާ ލައްވާ އިތުރު ކުރުވާ، އިތުރު ކުރާއެއްނޫން، އިތުރު ކުރުވާ މިންވަރު އެއީ. އެންމެ ބޭސިކް، އެންމެ އާއްމު ގޮތެއްގަ އަޅުގަނޑުމެންނަށް ވިސްނޭ ރިބާޔަކީ. ރިބާގެ އެތައް ބައިވަރު ވައްތަރުތަކެއް ހުރޭ. ޢަރަފާތު ދުވަހު ޙައްޖަތުލް ވަދާޢުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ ރިބާ ކެއުން ޙަރާމް ކުރައްވާފަ. އެއީ ޙަރާމް އެއްޗެއް ކަމުގަ ޚުޠުބަތުލް ވަދާޢުގަ އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފޮތުގަ ވެސް އެކަން ބަޔާން ކުރައްވާފަވޭ. އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މި އިޤްތިޞާދުގެ ޙަރަކާތުގެ ތެރެއަށް ލައްވާފަ ވަނީ ދެ ގޮތެއް. އެއީ މުދާ އުފެއްދުމާ އެ މުދާ ބޭނުން ކުރުން. މި ދެބައި. މުދާ އުފެއްދުމާ އެ އުފައްދާ މުދަލެއް ބޭނުން ކުރުމުގެ ދެ ޙަރަކާތް ލައްވާފަ ވަނީ. އޭގެ މެދަށް ވިޔަފާރި މި އަންނަނީ. އެއީ މުދާ އުފައްދާ މީހާ އަތުން މުދާ ގަނެގެން، މުދާ ހުސްކުރާ، މުދަލުގެ ބޭނުން ކުރާ މީހާޔަށް އޭތި ވިއްކުން. އެހެން އެ ދެމެދުގެ ޙަރަކާތެއް މި ވިޔަފާރިއަކީ މި. އޭގަ އެކަކު މާ މޮޅުވެފަ، އަނެކަކު ހަމަ އެކަނި ގެއްލުމުގަ ހިއްސާވެފަ، އެހެން ގޮތަކަށް ދަންޏާމުން ދަރަނީގަ އެކަކު ހިއްސާވެފަ، އަނެކަކު އަރަނީގަ ހަމައެކަނި ހިއްސާވުމެއް ނޫން އިސްލާމީ ޝަރީޢަތުގަ އޮންނަނީކީ. ދަރަންޏާ އަރަނީގަ ވެސް ދެބައި މީހުން ހަމަހަމަ ވުން. ވަރަށް އާދައިގެ ކަމެއް، ވަރަށް ކުޑަކުޑަ ކަމެއް، ހަމަ މީހަކަށް ހަމަ ނުވެސް އެނގޭނެ ގިނަ ފަހަރު ރިބާއެއް ކެވޭއިރުވެސް. ރިބާގެ ނުބައިކަން ބަޔާން ކުރައްވަމުން ﷲ ވަޙީ ކުރައްވަނީ ތިޔަބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ހަނގުރާމަޔަކަށް އިޢުލާން ކުރާށޭ ރިބާ ކަންޏާ. ހަނގުރާމަޔަކަށް. ކާއިނާތުގެ ވެރި އިލާހާ ދެކޮޅަށް ހަނގުރާމަޔަކަށް ތިޔަބައިމީހުން އިޢުލާން ކުރާށޭ ރިބާ ކާ ކަމުގަ ވާނަމަ. އެހެންވީމަ، އަޅުގަނޑުމެން އިޤްތިޞާދީ ޙަރަކާތުގެ ތެރޭގަ ރިބާ ކެއުމަކީ އަޅުގަނޑުމެން މިއަދު ހުއްޓާލަން ޖެހޭ ކަމެއް. ވަރަށް ބޮޑު ނިޒާމެއް އެއީ. އެ ނިޒާމު އަޅުގަނޑުމެން މިއަދު އެބަ ޖެހޭ ބަދަލު ކުރަން. ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން. ދެން ރިބާޔަށް ފަހުގަ، ރިބާޔަށް ފަހުގަ ދެން މިއޮތީ ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުންނޭ، ޔަތީމުންގެ މުދާ ކެއުން. ޔަތީމް ކުދިންގެ މުދާ ކެއުން. ތިމާޔާ ހަވާލުވެފަ މިހުންނަ ޔަތީމު ކުއްޖާޔަށް ލިބޭ މުދާ، އޭނަގެ ފައިސާ، އޭނަޔަށް ހައްގުވާ މުދާ، ތިމާޔަށް އޭތި ހައްގުކަން ނެތް ގޮތުގަ އެ ކުއްޖާޔަށް އޭތި ނުދީ، ތިމާ އޭތި ހޭދަކުރުން، ބޭނުންކުރުން. ވަރަށް ފަސޭހައިން އަޅުގަނޑުމެން ކުރާ ކަމެއް މި. ﷲ ވަޙީ ކުރައްވަނީ، "لا تقربوا مال اليتيم إلا بالتي هي أحسن." ތިޔަބައިމީހުން ހެޔޮ ގޮތުގަ ނޫނީ، ރަނގަޅު ގޮތުގަ ނޫނީ، ޔަތީމުންގެ މުދަލާ ގާތް ނުވައްޗޭ. މުދާ ކެއުން ކާން އޭނަ މިދާ ދިޔުން އެ މަގު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަންދު ކުރައްވަނީ. އެ މުދަލާ ހަމަޔަށް ވާސިލް ނުވާން، އެ ވާސިލްވާ މަގު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބަންދު ކުރަނީ. ތިޔަބައިމީހުން ގާތް ނުވައްޗޭ ޔަތީމުންގެ މުދަލާ. ޔަތީމުންގެ މުދަލާ އަޅުގަނޑުމެން ގާތްވެއްޖެނަމަ، އަޅުގަނޑުމެންގެ މުދަލުގަ ބަރަކާތެއް ނުހުންނާނެ. އޭގެ ފާފަޔަކަށް އަޅުގަނޑުމެން އަރާގެން ވިއްޖިއްޔާމުން، އަޅުގަނޑުމެން އެ ހައްގު ވެރިޔާޔަށް އެ ހައްގު އަދާކުރުމަށް ފަހުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ފުރިހަމަ ގޮތުގަ ތައުބާ ވާން ވާނެ. އެހެން ނޫނިއްޔާމުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ކިބައިން އެ އިންތިޤާމް ހިއްޕަވާނެ. ﷲ ވަޙީ ކުރައްވަނީ، "إن الذين يأكلون أموال اليتامى ظلما إنما يأكلون في بطونهم نارا وسيصلون سعيرا." އަދި ޔަތީމުންގެ މުދާ ކާ މީހުން ދަންނާށޭ. އަނިޔާވެރިވެގެން، އަނިޔާވެރިކަމާ އެކީގަ ހައްގު ނޫން ގޮތުގަ ޔަތީމުންގެ މުދާ ކާ މީހާ ދަންނާށޭ. "إنما يأكلون في بطونهم نارا." އެބައިމީހުން އެ ކަނީ ނަރަކައިގެ އަލިފާނެއް. އެމީހުން އެ ބަނޑުފުރާނަ މުއްތި ކުރަނީ ނަރަކައިގެ އަލިފާނެއް. އަޅުގަނޑުމެންނަށް ހީވެދާނެ، މި ދުނިޔެމަތީގަ އޭތި އޮތީ އެހެންވެސް އެހެން ސިފައެއްގަ ކަމަށް. ﷲ ވަޙީ ކުރައްވަނީ އެއީ ނަރަކައިގެ އަލިފާނޭ އެއީ، وسيصلون سعيرا. އަދި ނަރަކަޔަށް އެމީހަކު އެއްލާލެވޭނެ އެ ދުވަހަކު. ޤިޔާމަތް ދުވަހު. ވަރަށް ފަސޭހައިން ކޮށްލެވޭ ކަމެއް. އެމީހަކަށް ޙައްޤު ނޫން އެއްވެސް މުދަލެއް އެމީހަކު ކައިގެން ނުވާނެ. ދެން ﷲ ވަޙީ ކުރައްވަނީ، ތިޔަބައިމީހުން އެ މުދަލުން އެބައިމީހުންނަށް، އޭގެ މާނަޔަކީ ޔަތީމުންނަށް އުނު އޮރިޔާން ނިވާކުރުން، ކުރަން އެ މިންވަރަށް އޭގެން ނަގާށޭ. ޔަތީމުންގެ މުދަލުން ޔަތީމް ކުދިން އުނު އޮރިޔާން ނިވާވާ ވަރަށް ތިޔަބައިމީހުން ނަގާށޭ. އަދި އެބައިމީހުންނަށް ރިޒުގު އޭގެން ދޭށޭ ތިޔަބައިމީހުން. ކާނެ ބޯނެ ތަކެތި އޭގެން ގަނެފަ ދޭށޭ. وقولوا لهم قولا معروفا. އަދި ހެޔޮ ބަސްތަކުން އޯގާތެރިކަމާއެކީގަ ޔަތީމުންނާ މެދު މުޢާމަލާތު ކުރާށޭ. ބޮޑު ހަތް ފާފައިގެ ތެރެއަށް މިކަން ލައްވާފަ. މި ހަތް ފާފައިގެ ތެރޭ ޔަތީމުންގެ މުދާ ޙައްޤު ގޮތުގަ ނޫނިޔާމު ޔަތީމުގެ މުދަލާ ގާތް ނުވާން. އަދި ބާކީ ހުރި އަނެއް ފާފަވެސް، އަނެއް ހަތް ފާފަތަކުގެ ތެރެއިން ވެސް. އަޅުގަނޑުމެން އެ ފާފަތައް ނުކޮށްފިއްޔާމު، އަޅުގަނޑުމެންނަށް ކުރެވެން އޮތް ކަމެއް އަޅުގަނޑުމެން ނުކޮށްފިއްޔާމު، އެކަން ކުރީމާ އަޅުގަނޑުމެންނަށް އެ ލިބޭ ޢަޒާބާ ފާފައިގެ އިދިކޮޅު ސަވާބާ ދަރުމަ އަޅުގަނޑުމެންނަށް ލިބޭނެ. އަޅުގަނޑުމެން އަތުގަ މިސާލަކަށް މިއޮތީ، މިސާލަކަށް އަޅުގަނޑުމެން އަތުގަ މިއޮތީ ޔަތީމެއްގެ މުދާ. ޙައްޤު ނޫން ގޮތުގަ އަޅުގަނޑުމެން އޭތި ބޭނުން ނުކުރި، ޙައްޤު ގޮތުގަ ބޭނުން ކުރި. އެހެން ވެއްޖިއްޔާމުން އެންމެ ނުބައި ހަތް ފާފައިގެ ތެރޭގަ މިއޮތް ޔަތީމުގެ މުދާ ކެއުމުގެ ބޮޑު ފާފައިގެ އިދިކޮޅު ބޮޑު ސަވާބު އޭނައަށް ލިބޭނެ. ބޮޑު ސަވާބު އޭނައަށް ލިބޭނެ. އެހެންވީމަ، އަޅުގަނޑުމެން ޢަމަލުތައް ސީދާ ކުރަން އެބަ ޖެހޭ، އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ މުދަލާ މެދުގަ. މުދަލަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެޔަށް ރައްކާތެރިވުމަށް އަދި އިސްލާމީ ޝަރީޢާގެ ފަސް މަޤްޞަދު ތެރޭގަ ލައްވާފަވާ ވަރަށް ބޮޑު ކަމެއް އެއީ މުދަލަށް ރައްކާތެރިވުން މި. އެ ކުއްޖާގެ މުދާ، އެ ޔަތީމު މީހާގެ މުދާ އަޅުގަނޑުމެން ރައްކާތެރި މި ވަނީ، އިސްލާމީ ޝަރީޢަތުގެ ފަސް މަޤްޞަދު ތެރޭގަ މުދަލަށް ރައްކާތެރިވުމަށް އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވާފަ ވާތީ. އިސްލާމީ ޝަރީޢަތް ނެގެހެއްޓުމަށްޓަކާ ލައްވާފަވާ ފަސް މަޤްޞަދުތަކުގެ ތެރޭ މަޤްޞަދެއް އެއީ މީސްތަކުންގެ މުދާ އެއީ. އެހެންވީމަ، އެ މުދަލަށް އަޅުގަނޑުމެން ރައްކާތެރިވާން ވާނެ. ދެން މިއޮތީ ހަވަނަ ކަންތައް. ހަވަނަ ކަމަކީ ހަނގުރާމައިގެ މައިދާނުން ފިލަން ދުވުން. ހަނގުރާމައިގެ މައިދާނުން ފިލަން ދިޔުމަކީ އެންމެ ބޮޑު ހަތް ފާފައިގެ ތެރޭގަ ވާ ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، يا أيها النبي جاهد الكفار. އޭ ﷲ ގެ ނަބިއްޔާއޭ، ކާފަރުންނާ ޖިހާދު ކުރައްވާށޭ ކަލޭގެފާނު، والمنافقين، އަދި މުނާފިޤުންނާ ވެސް، واغلظ عليهم، واغلظ عليهم، އަދި އެބައިމީހުންގެ މައްޗަށް އަތްގަދަ ކުރާށޭ. ނަޞްރު ހޯދާށޭ، ޖިހާދު ކުރާށޭ. ކާފަރުންގެ މައްޗަށް، މުނާފިޤުންގެ މައްޗަށް އަޅުގަނޑުމެންނަށް ކިހިނެއްތޯ އަތްގަދަ ކުރެވޭނީ؟ ހަނގުރާމައިގެ ސަފުތައް ރުކުރުވާލާ ވަގުތުގަ ޢަދުއްވުންގެ ސަފުތައް ފެނުނީމަ، އެމީހުން ދޫކޮށްލާފަ ފިލަން ދުވާ މީހުންނަށް ﷲ މި އަމުރު ކުރެއްވި ކާފަރުންނަށް، މުނާފިޤުންނަށް ކިހިނެއްތޯއޭ އަޅުގަނޑުމެން ފިލަން ދުވާ ބަޔަކަށް ނަޞްރު ހޯދޭނެ އެމީހުންގެ މައްޗަށް؟ އެހެން ވެއްޖެޔާމަ އެ ހިސާބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބަސްފުޅު އެމީހަކު ބޮލާލާ ޖެހީއޭ. ﷲ ވަޙީ ކުރައްވަނީ ނަޞްރު ހޯދާށޭ، އެބައިމީހުންގެ މައްޗަށް އަތްގަދަ ކުރާށޭ. ފިލަން ދުވާ މީހުންނަށް ކިހިނެއްތޯ އަތްގަދަ ކުރެވޭނެ؟ އެހެން ވެއްޖެޔާމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެ ބަސްފުޅު އެމީހަކު އެ ބޮލާލާ ޖެހި، އެ ހިސާބުން އެމީހަކު އެ ދިޔައީ ގެއްލި ހަލާކުވި މީހުންގެ ތެރެއިން. ދެން އަޅުގަނޑު ދަރުސް ކުރުކޮށްލަން ވެގެން މި ދެން އޮތީ، އަޅުގަނޑުމެން ކީއްވެގެންތޯ މި ހަތް ފާފައިގެ ވާހަކަ މި ދައްކަނީ؟ ދެން ހުރި ފާފަތަކަކީ އެހާ މުހިއްމު ފާފަތަކެއް ކަމަށް ނުވަނީތޯއޭ؟ މީ މީހަކު ކޮށްފާނެ ސުވާލެއް އަޅުގަނޑުމެންނަށް. މީހަކު ކޮށްފާނެ ސުވާލެއް. އަދި ހަމަ އެހެންމެ މި ހަތް ފާފައިގެ ތެރޭގަ އެންމެ މުހިއްމު އިޖްތިމާޢީ އެންމެ ވަރުގަދަ އެއް ކަމަކީ، ޣާފިލްވެފައިވާ މޫމިނު، ޙަޤީޤީ ފާފައިން ޣާފިލްވެފައިވާ މޫމިނު އަންހެނުންނާ މޫމިނު ފިރިހެނުންގެ ބޮލުގަ ޒިނޭގެ ތުހުމަތު އެއްލަމުން ދުވާ މީހާ. ޤަޒުފު ކުރުން މި ކިޔަނީ. އަޅުގަނޑުމެންގެ ދުލަށްޖެހޭ އާފާތެއް މީ. އަޅުގަނޑުމެންގެ ދުލަށްޖެހޭ އާފާތެއް މީ. ތިމާޔަށް އެކަމުގެ ހައިސިއްޔަތު ލިބިގެން ނުވާ، ހަމަ މީހެއްގެ އަބުރާ އިއްޒަތް ނަގާ ވެއްޔާ މޮޑެލުމަށްޓަކާ މީހެއްގެ ބޮލުގަ ޒިނޭގެ ތުހުމަތު އެޅުން ވަރަށް ފަސޭހަ ކަމެއް. ކިހިނެއްތޯ ހީވާނެ؟ ކާކުތޯ އެދޭނީ؟ ކޮން ޠަބީޢަތެއްތޯ އިންސާނާގެ އެ އެދޭނީ؟ ތިމާގެ އަމިއްލަ ނަފްސުގެ މައްޗަށް އެހެން މީހަކު ތިމާ މިހިރީ މިވެނި ކަމެއް އެވެނި ހަޑި ހުތުރު ކަމެއް ކޮށްގެންނޭ ކިޔަމުން ދުވަން. އިސްލާމް ދީނުގެ ޝަރީޢަތުގެ ފަސް މަގްޞަދު ތެރޭގަ ހިމެނޭ އެންމެ މުހިއްމު އެއްކަންތައް އެއީ އަބުރާ އިއްޒަތް ރައްކާތެރިކުރުން. އިންސާނާގެ އަބުރާ އިއްޒަތަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢަރަފާތު ދުވަހު އެ ޙައްޖަތުލް ވަދާޢުގެ އެކަލޭގެފާނުގެ ވަދާޢީ އަސަރުގަދަ ޚުޠުބާގަ ބަޔާންކުރައްވާ މަނާކުރެއްވި ކަންތައްތަކުގެ ތެރެއިން ކަމެއް އެއީ. ތިބާމީހުންގެ މުދަލާ، ލެޔާ، އަބުރާ، އިއްޒަތް އެއީ ޙުރުމަތްތެރިވެގެންވާ އެއްޗެކޭ. ކޮން ދުވަހެއް؟ މި ދުވަހުގެ ޙުރުމަތް ފަދައިން. އެއީ ޢަރަފާތު ދުވަހުގެ ޙުރުމަތް ފަދައިން. އެ މައިދާން ފަދައިން، ޢަރަފާތުގެ މައިދާން ފަދައިން، ކަޢުބަތުﷲ ގެފުޅު ފަދައިން، އެ ގެފުޅު ބިނާކުރެވިގެންވާ މައްކާ ފަދައިން، ޙުރުމަތްތެރިވެގެންވާ އެއްޗެކޭ އިންސާނާގެ އަބުރާ އިއްޒަތަކީ އެއީ. ކޮންމެ މީހަކަށްވެސް އަބުރެއް ލިބިގެންވޭ، އިއްޒަތެއް ލިބިގެންވޭ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކާ ޙަވާލުކޮށްފަވާ އަމާނާތެއް އެއީ. ﷲ އެމީހަކާ ޙަވާލުކޮށްފަވާ އަމާނާތެއް، އެމީހާގެ އަބުރު ރައްކާތެރިކުރުމާ އެކީގަ އެމީހާގެ ދުލުން، އަތާ ދުލުގެ ނުބައިކަމުން އަނެކާގެ އަބުރާ އިއްޒަތް ރައްކާތެރިކުރުން. އެހެންވެގެން ނަބިއްޔާ ޙަދީޘް ކުރައްވަނީ، "المسلم من سلم المسلمون من لسانه ويده." މުސްލިމާޔަކީ އެމީހާގެ އަތާ ދުލުގެ ނުބައިކަމުން އެހެން މުސްލިމުން ސަލާމަތްކުރެވިގެންވާ މީހާއެއް. އަޅުގަނޑުމެން ހިންގަވާ މި ޙަދީޘް އަނެއް ފުށަށް ޖަހާލަމާ މިސާލަކަށް. އިދިކޮޅަށް މި ޙަދީޘް ޖަހާލައިފިއްޔާމު އަޅުގަނޑުމެންނަށް އަންނާނީ އެމީހާގެ އަތާ ދުލުގެ ނުބައިކަމުން އެހެން މުސްލިމުން ރައްކާތެރި ނުކުރާ މީހަކީ މުސްލިމެއް ނޫނޭ. އެހެން ނޫންތޯ އެ ޙަދީޘްގެ އިދިކޮޅަށް ޖަހާލީމަ އަންނަނީ؟ އެވަރުގެ ކަމެއް އިންސާނުންގެ އަބުރާ އިއްޒަތަށް އަރައިގަތުމަކީ އެއީ. އިންސާނާގެ ޠަބީޢަތް އެއީ. އިންސާނާގެ ޠަބީޢަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވާ ކަމެއް އެއީ. އަދި މުސްލިމަކަސް، މުސްލިމް ނޫން މީހަކަސް، ކޮންމެ މީހެއްގެ ވެސް އަބުރާ އިއްޒަތެއް އޮންނާނެ. އަބުރާ އިއްޒަތެއް އޮންނާނެ. އެމީހާ އެންމެ ލޯބި ކުރާ ތަކެތީގެ ތެރޭގަ އެމީހާގެ އަބުރާ އިއްޒަތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވި. އެހެންވީމަ، އަދި އަޅުގަނޑުމެންނަށް މީހަކު ފާފައެއް ކުރާ ތަން، މީހަކު ފާފައެއް ކުރާ ކަން އެނގުނަސް، އަޅުގަނޑުމެންނަށް އޮތީ އެމީހާޔަށް ހެޔޮ ނަސޭހަތް ދިނުމާ އެކީގަ އެކަން ސިއްރުކުރުން. އޭރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތްދުވަހުން އެމީހާ ކުރި ކަންކަން، ޤިޔާމަތްދުވަހުން ހުރިހާ މަޚްލޫޤުންގެ ކުރިމަތީގަ މީހާ ފަޟީޙަތްވެގެންވާ ދުވަހު، އެ ސިއްރުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިފަހައްޓަވާނެ. އަޅުގަނޑުގެ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ މި ބޮޑު ހަތް ފާފަޔަށް، ގެއްލި ހަލާކުވެދާ މި ހަތް ފާފަޔަށް، ބޮޑެތި ބޮޑެތި ފާފަތަކާ ކުދި ފާފަތަކުން އަޅުގަނޑުމެން ރައްކާތެރިކޮށްދެއްވުން. މި ރަމަޟާން މަހަކީ އަޅުގަނޑުމެން އިޞްލާޙުވާން ވީ މައްސަރު. ފަހަރެއްގަ ދެން ދުވަހަކުވެސް ރަމަޟާން މަހެއްގެ ދުވަހެއް އަޅުގަނޑުމެންނާ ބައްދަލު ނުކޮށްފާނެ. އަޅުގަނޑުމެންނަށް ލިބޭ ފަހު ފުރުޞަތު ކަމުގަ މިއަދުގެ މި ވަގުތު އަޅުގަނޑުމެން ހަދަންޖެހޭ. އަޅުގަނޑުމެންނަކަށް ނޭނގެ މާދަމާ ވާނެ ގޮތެއް. އަޅުގަނޑުމެންނަކަށް ނޭނގެ އަޅުގަނޑުމެން މިތަނުން ނިކުމެގެން ދެވޭނެ ކަމެއް ވެސް. އެހެންވީމަ، ފުރުސަތުގެ ބޭނުން އަޅުގަނޑުމެން ހިފަން އެބަޖެހޭ. ރަމަޟާން މަހަކީ އިރާދަކުރެއްވިއްޔާމު މިއޮތީ އެ މައްސަރު އަޅުގަނޑުމެންނާ ލައިގަނެފަ. އެ ދުވަސްތައް މިއޮތީ، ރަމަޟާން މަހުގެ ރޭތަކާ ދުވަސްތައް މިއޮތީ ލައިގަނެފަ. މި ރަމަޟާން މަހުގަ ކުރެވޭ ސުންނަތް އަޅުކަންތަކުގެ ސަވާބުވެސް އެހެން އަޅުކަންތަކުގަ ކުރެވޭ ފަރުޟު އަޅުކަންތަކާވެސް ބައްދަލު. އެހެންވީމަ، އަޅުގަނޑުގެ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ޢަމަލުތަކުގަ ބަރަކާތްލައްވާ، އަޅުގަނޑުމެންގެ އުޅުންތަކާ ގުޅުންތައް އިޞްލާޙުކޮށް، އަދި އަޅުގަނޑުމެންނަކީ ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކުރާ، އެއާ އެއްގޮތަށް ޢަމަލުކުރާ ބައެއްކަމުގަ ލެއްވުން. އަދި މި ރަމަޟާން މަހުގެ ރޯދައިގެ ސަވާބާ، ޤިޔާމުގެ ސަވާބާ، ލައިލަތުލް ޤަދްރި ވިލޭރޭ ހޯދަން އަޅުގަނޑުމެން ކުރާ މަސައްކަތުގަ ބަރަކާތްލައްވާ އެކަމަށް ތައުފީޤު ދެއްވުން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ދިގު.